ลุกเองได้ ลุกเองได้บัดนี้ ลองเบิ่ง ลองขยับสิครับ แต่ก่อนน่ะลุกบ่ได้เนาะครับเนาะ อันนี้ แต่ก่อนนี่เป็น ครับ อ่ะ คุณยายลองลุกดิ ลุกเองดิ ตั้งแต่มื้อแรกมาก็บ่ขยับเขยื้อนบ่ได้นะ เห็นความเปลี่ยนแปลงหลายอยู่เนาะ โอ้ แต่ก่อนลุกบ่ได้นะ แต่ก่อนนี่ โอ้ นี่กี่เดือนนะครับ ว่ามันกินมานี่ กินแต่เดือนใดฮะ หลายเดือนแล้วครับ แต่ว่าเห็นความเปลี่ยนแปลง แต่ก่อนลุกบ่ได้ไหม มีภาพมื้อแรก ลุกได้นี่ ลุกได้นี่ประมาณบางเดือนหลังๆ นี่แหละเนาะ แต่ว่า แล้วลุกได้เอง ยกแขน ยกแขนแต่ก่อนยกบ่ได้นะคุณยาย บ่ นี่ฮะก็ยกแต่ซ่ำนี้ เออ หั่นดิ หั่นก็ยกได้ ครับผม พอหันมาเห็นแล้วข้อยดีใจ ดีใจข้อยเนาะ บอกครับ จะไม่เห็นเราดีใจ ยังบ่ดีใจ ว่า ยายเราเปลี่ยนแปลงขึ้นนะ เปลี่ยนแปลง ขึ้น มามื้อนั้นนั่น หน้าตาเราใสขึ้น ทาแป้งหน้าตาก็สดใส คุณยาย อันที่ว่าเป็นแผลแต่ก่อนมื้อนั้นมานะ เป็นตรงไหน เออ นี่เด้ มันก็เซาแล้ว อันนี้ อันนี้ แป๊บหนึ่งนะครับเด้อ เกลี้ยงไม่ไล่ แต่ก่อนเนาะ แต่ว่าอยากให้น้ำมันหันกิน นี่เป็นแผลเนี่ย แต่ว่าแฮปปี้วันมันตอบโจทย์เรื่องแผลนะครับ เห็นชัดเจนแล้ว คุณยาย คุณยายหยังเกาะ คุณยายหยัง แม่ยายอ่าง สำอาง สำอาง จ้า นามสกุลล่ะครับ สีหาบุตร สีหาบุตร แม่อ่าง สีหาบุตร บ้านหยังครับ หนองนกเขียน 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 ตำบลหยังบัดนี้ครับ ตำบลพะลาน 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 อำเภอ อำเภอนาตาล อำเภอนาตาล จังหวัดอุบล บ่ อุบลเฮานั่นแหละ ครับผม หน้าตาสดใสนะ แต่ก่อนลุกบ่ได้ไหม ผมดีใจอยู่เด้นี่ครับ บ่ได้ ครับ ครับ กินแฮปปี้วัน ความเปลี่ยนแปลง ไปนี่เราอาจจะย่างได้เด้ ครับ เห็นความเปลี่ยนแปลงเยอะ ความเปลี่ยนแปลงเราว่าแต่ตะกี้อยากสินอนกระดิกจังซี่ก็มาเห็นมาแต่ตะกี้เพิ่นนอน เอานอนแล้วพุ่นเนาะ น้ำตาหยด โอ้ย แม่ใหญ่เราไป โอ้ย ความชัดเจนครับ โซกันว่าบ่ดีขึ้นแล้วแม่ใหญ่